హాయ్ డియర్ స్టూడెంట్స్, వెల్కమ్ బ్యాక్. ఈ వీడియోలో మనము తెలంగాణలో 2023 జరిగినటువంటి ఎంసెట్ ఎగ్జామ్లో ఇచ్చినటువంటి ఫిజిక్స్ ప్రీవియస్ ఇయర్ క్వశ్చన్స్ డిస్కస్ చేయబోతున్నాం. అది కూడా డ్యూయల్ నేచర్ ఆఫ్ మ్యాటర్ అండ్ రేడియేషన్. ఈ చాప్టర్లో ఉన్నటువంటి ఫిజిక్స్ ప్రీవియస్ ఇయర్ క్వశ్చన్ డిస్కస్ చేయబోతున్నాం. మనకి ఈ చాప్టర్ వెయిటేజ్ వచ్చేసి మనకి మినిమం 1 మార్క్, మ్యాక్సిమం 2 మార్క్స్. సో కాబట్టి ఎక్కువ వెయిటేజ్ ఉన్న చాప్టర్లో దీన్ని మనం కన్సిడర్ చేయొచ్చు. ఈ వీడియోలో ఉన్న కంటెంట్ మీకు అర్థం కావాలంటే స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. ఓకే, this is the one type of important model. Watch very carefully. Consider two block bodies A and B having equal surface area. On the surface of A, n photons of frequency f are incident perpendicularly in a time t. On the surface of B, 2n photons of frequency 3f are incident perpendicularly in a time 4t. The ratio of average intensity of radiation on surface A to that on surface of B is. ఇది మనకి ఇచ్చిన ప్రాబ్లం. 13th May 2023 షిఫ్ట్లో ఇచ్చిన క్వశ్చన్. సో ఆప్షన్స్ వచ్చేసి 2:3, 3:2, 1:12, 1:24. సో ఫస్ట్ మనకి ఇచ్చినటువంటి క్వశ్చన్ని జాగ్రత్తగా అబ్జర్వ్ చేయాలి. చూడండి, 2 బ్లాక్ బాడీస్ ఉన్నాయట. దాన్ని ఒకటి ఏ అంటున్నాడు, ఇంకోటి బి అంటున్నాడు. ఓకేనా? కండిషన్ ఏంది? అవి రెండు కూడా ఈక్వల్ సర్ఫేస్ ఏరియాస్ కలిగి ఉన్నాయి. ఏబి అనేటువంటి 2 బ్లాక్ బాడీస్ ఉన్నాయి, వాటికి ఈక్వల్ సర్ఫేస్ ఏరియాస్ సేమ్. ఓకేనా? ఆన్ ద సర్ఫేస్ ఆఫ్ ఏ అనే సర్ఫేస్ మీద ఎన్ ఫోటాన్స్ అనేవి ఇన్సిడెంట్ అవుతున్నాయి. వాటి ఫ్రీక్వెన్సీ ఏంటంట ఎఫ్. ఏ అనేటువంటి బ్లాక్ బాడీ మీద ఎన్ నెంబర్ ఆఫ్ ఫోటాన్స్, వాటి యొక్క ఫ్రీక్వెన్సీ ఎఫ్. అవి ఎంత టైంలో ఇన్సిడెంట్ అవుతున్నాయంట? టీ టైంలో ఇన్సిడెంట్ అవుతున్నాయి. ఏ అనేటువంటి ఒక సర్ఫేస్ మీద ఎన్ నెంబర్ ఆఫ్ ఫోటాన్స్ అనేవి ఇన్సిడెంట్ అవుతున్నాయి. వాటి యొక్క ఫ్రీక్వెన్సీ ఏంటంట ఎఫ్ అట. ఎంత టైంలో? టీ. సో అండ్ నెక్స్ట్ వన్, ఇంకోటి సర్ఫేస్ ఏరియా బి సేమ్ ఉందట. అది బి ఉంది. మనకి దాని మీద ఏమవుతుందంట? 2n నెంబర్ ఆఫ్ ఫోటాన్స్ ఇన్సిడెంట్ అవుతున్నాయంట. వాటి ఫ్రీక్వెన్సీ ఏందట? 3f అట. క్లియర్? సో పర్పెండిక్యులర్లీ అంటున్నాం. ఓకే, గుర్తు అండ్ వేయండి. ఎక్స్ ఎంత టైంలో ఇన్సిడెంట్ అవుతున్నాయి? 4t టైంలో. ఏబి అనేటువంటి 2 బ్లాక్ బాడీస్ ఉన్నాయి. ఏ మీద ఎన్ నెంబర్ ఆఫ్ ఫోటాన్స్ అనేవి టీ టైంలో ఇన్సిడెంట్ అవుతున్నాయి. ఇక్కడ 2n నెంబర్ ఆఫ్ ఫోటాన్స్ అనేవి 4t టైంలో ఇన్సిడెంట్ అవుతున్నాయి. అయినప్పుడు ఏం కనుక్కోవాలట? రేషియో ఫైండ్ అవుట్ చేయాలట. ఏంటివి? రేషియో ఆఫ్ యావరేజ్ ఇంటెన్సిటీ ఆఫ్ రేడియేషన్. సో యావరేజ్ ఇంటెన్సిటీ ఆఫ్ రేడియేషన్ మనం ఐడెంటిఫై చేయాలి. అది మనకి ఇచ్చినటువంటి క్వశ్చన్. సో ఈ ఫార్ములా చాలా జాగ్రత్తగా పెట్టుకోండి. యావరేజ్ ఇంటెన్సిటీ ఆఫ్ రేడియేషన్ అనేది మనకి I is equals to P/A. ఇక్కడ P అనేది ఏంటంటే పవర్ ఆఫ్ సోర్స్. ఈ పవర్ ఆఫ్ సోర్స్ ఏమని రాస్తామంటే E/T అని రాస్తాం. ఎనర్జీ ఫర్ టైం. ఓకే, ఇక్కడ T అని టైం. అండ్ E ఈజ్ ఈక్వల్స్ టు మన hν కాబట్టి నెంబర్ ఆఫ్ ఫోటాన్స్ n తీసుకున్నప్పుడు NhνT ఇంటూ A. I అంటే ఏంటి? ఇంటెన్సిటీ ఆఫ్ రేడియేషన్, యావరేజ్ ఇంటెన్సిటీ ఆఫ్ రేడియేషన్. P/A అన్నాం. P అంటే సోర్స్ అండ్ X పవర్ సోర్స్. అండ్ X1 ఇట్ ఈస్ వాట్? పవర్ ఆఫ్ ది సోర్స్. అండ్ E ఈజ్ వాట్? ఎనర్జీ. ఇక్కడ Pని రాస్తున్నాం, E/T రాస్తున్నాం. E అంటే Nhν రాస్తున్నాం. ఇలా గుర్తుపెట్టుకోండి. అయిన తర్వాత ఇక్కడ మనకి మళ్ళీ న్యూ అంటే ఏం రాస్తామంటే C/λ రాస్తాం. అప్పుడు TA λ. సో ఇవి డిఫరెంట్ ఫార్ములాస్ ఫర్ ఇంటెన్సిటీ ఆఫ్ రేడియేషన్. సో ఇప్పుడు మనకి యూజ్ చేసేటువంటి ఫార్ములా దిస్ వన్. ఏం రాస్తున్నాం? I is equals to NhνT ఇంటూ A. ఇక్కడ N అంటే నెంబర్ ఆఫ్ ఫోటాన్స్, H అంటే ప్లాంక్స్ కాన్స్టెంట్, న్యూ అంటే ఫ్రీక్వెన్సీ, T అంటే టైము, A అంటే ఏరియా. సో దీన్ని బేస్ చేసుకొని నేను ఇక్కడ ఏం రాస్తున్నానంటే I1 is equals to N1hν1/T1A1. అట్లనే I2 is equals to N2hν2/T2
A2 అని రాస్తున్నా. సో మనది ఏ ఫైండ్ చేయమన్నాడు ఫస్ట్ యావరేజ్ ఇంటెన్సిటీ ఆఫ్ రేడియేషన్ ఆఫ్ సో సర్ఫేస్ A to the B అంటే ఫస్ట్ ఏకి సంబంధించిన ఇంటెన్సిటీ దీన్ని నేను ఏకి సంబంధించిన ఇంటెన్సిటీ అంటున్నా, దీన్ని ఏమో బీకి సంబంధించిన ఇంటెన్సిటీ అంటున్నా. అంటే మనం ఏం ఫైండ్ చేయాలి A/Bని ఫైండ్ అవుట్ చేయాలి. సో కాబట్టి ఇక్కడ I1/I2 అని రాస్తున్నాను. అప్పుడు N1hυ1/T1A1/N2hυ2/T2A2. ఇక్కడ హెచ్ అనేది మనం H1 H2 రాయట్లేదు, ఎందుకు ప్లాంక్స్ కాన్స్టెంట్ కాబట్టి వాల్యూస్ సేమ్ కాబట్టి మనం మెన్షన్ చేయట్లేదు. సో అప్పుడు I1/I2 ఈజ్ ఈక్వల్స్ టు వాట్ యూ కెన్ రైట్ N1hυ1/T1A1 ఆఫ్ T2A2/N2hυ2 రాయొచ్చు. ఇక్కడ వాడు ఏమన్నాడు బోత్ ఆర్ హ్యావింగ్ ఈక్వల్ సర్ఫేస్ ఏరియా అన్నాడు కాబట్టి A1 A2 క్యాన్సిల్, హెచ్ క్యాన్సిల్. అప్పుడు ఏం మిగులుతుంది మన ఇక్కడ I1/I2 ఈజ్ ఈక్వల్స్ టు ఏం మిగులుతుంది మన ఇక్కడ N1 T2 by again T1 N2 2. సో ఇక సబ్స్టిట్యూట్ చేద్దాం. ఇక్కడ మనకి ఏమన్నాడు ఒక్క నిమిషం మనకు స్పేస్ కావాలి, ఇది అరేంజ్ చేస్తున్నాను. ప్రాబ్లం జాగ్రత్త అబ్జర్వ్ చేయండి, అవసరమైతే కాపీ చేసుకోండి, సొల్యూషన్ మీకు హెల్ప్ అవుతుంది. I1/I2 ఈజ్ ఈక్వల్స్ టు N1 అంటే ఎన్ని ఫోటాన్స్ అన్నాడు N అన్నాడు. సో ఫ్రీక్వెన్సీ ఎంత అన్నాడు F అన్నాడు. ఓకే, అండ్ T2 ఎంత టైంలో 4T టైంలో T2 అంటే T1 ఎంత T1 ఈజ్ T అండ్ N2 ఈజ్ హౌ మెనీ 2N అండ్ న్యూటన్ ఎంతంట 3F. సో ఇది మనకి ఇచ్చినటువంటి వాల్యూస్. ఓకే, సో అప్పుడు I1/I2 ఈజ్ ఈక్వల్స్ టు ఇక్కడ TD క్యాన్సిల్, FF క్యాన్సిల్, NN క్యాన్సిల్, ఏం మిగులుతుంది మన ఇక్కడ 4/6 మిగులుతుంది. 4/6 మిగులుతుంది, దట్ ఈస్ వాట్ 2/3. దేర్ఫోర్ I1 ఈజ్ టు I2 ఈజ్ వాట్ 2:3. సో కాబట్టి మనకిచ్చిన ఆప్షన్స్లో ఆప్షన్ ఏ ఈజ్ ద కరెక్ట్ వన్. See the next question. Electromagnetic radiation of intensity is 0.6 watt per meter square is falling on a black surface. The radiation pressure on the surface is. ఇది మనకి 14 May 2023 షిఫ్ట్ వల్ల ఇచ్చాడు. ఆప్షన్స్ వచ్చేసి 2 × 10⁻⁹ న్యూటన్ పర్ మీటర్ స్క్వేర్, 3 × 10⁻⁹, 4 × 10⁻⁹, 6 × 10⁻⁹. సో ఇక్కడ ఏమన్నాడంటే ఎలక్ట్రోమాగ్నెటిక్ రేడియేషన్ ఒక సర్ఫేస్ ఉందంట, ఆ సర్ఫేస్ మీద ఎంత ఇంటెన్సిటీ ఉన్నటువంటి రేడియేషన్ పడుతుందంట 0.6 వాట్ పర్ మీటర్ స్క్వేర్ అయినప్పుడు ద రేడియేషన్ ప్రెషర్ ఎంత. సో ఇదొక మోడల్ రిలేషన్ బిట్వీన్ ద ఇంటెన్సిటీ ఆఫ్ రేడియేషన్ అండ్ ప్రెషర్. సో డైరెక్ట్ ఫార్ములా ఇది గుర్తుపెట్టుకోండి, P ఈజ్ ఈక్వల్స్ టు I/C. P ఈజ్ ఈక్వల్స్ టు I/C. ఇక్కడ P అంటే ప్రెషర్ నాట్ పవర్, ఓకే. I అంటే ఇంటెన్సిటీ ఆఫ్ రేడియేషన్, C అంటే వెలాసిటీ ఆఫ్ లైట్. వెరీ సింపుల్. P ఈజ్ ఈక్వల్స్ టు ఎంత ఇచ్చాడు మనకి I వాల్యూ 0.6 ఇచ్చాడు, C అంటే 3 × 10⁸. సో దీన్ని ఎలా వస్తుందంటే 6 × 10⁻⁻1 and 10⁻⁸/3. 3 1s are 3 2s are. Then P is equals what 2 × 10⁻⁻1 -8 -9. So కాబట్టి P is equals to 2 × 10⁻⁹ న్యూటన్ పర్ మీటర్ స్క్వేర్ ప్రెషర్. ఓకే, కాబట్టి మనకి ఇచ్చినటువంటి ఆప్షన్స్లో ఆప్షన్ ఏ ఈజ్ ద కరెక్ట్ వన్. క్లియర్ చిల్డ్రన్. See the next question. Radiations of wavelength 400 nanometer indicates on a photosensitive material of a work function 2.2 electron volts. The stopping potential is nearly. 14 May 2023 shift wall questions. Options 0.9 volts, 0.5 volts, 0.4 volts and 0.1 volts. ఏమన్నారంటే రేడియేషన్స్ ఆఫ్ వేవ్ లెంత్ 400 నానోమీటర్స్ ఉన్నటువంటి రేడియేషన్ వేవ్ లెంత్ ఉన్నటువంటి 400 నానోమీటర్స్ వేవ్ లెంత్ ఉన్నటువంటి రేడియేషన్ అనేది
ఒక ఫోటో సెన్సిటివ్ మెటీరియల్ మీద పడినప్పుడు దాని యొక్క వర్క్ ఫంక్షన్ ఎంతంట 2.2 ఎలక్ట్రాన్ వోల్ట్స్ అట. సో ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్ అంటే ఏంటి, ఏదైనా రేడియేషన్ ఇన్సిడెంట్ అయినప్పుడు దాని నుంచి ఎలక్ట్రాన్స్ బయటికి రిమూవ్ అవుతాయి, ఆ ప్రాసెస్ మనం ఫోటో ఎలక్ట్రిక్ ఎఫెక్ట్ అంటాం. సో ఇక్కడ ఆ మెటల్ యొక్క సర్ఫేస్ యొక్క ఫోటో సెన్సిటివ్ ఎంత 2.2 ఎలక్ట్రాన్స్ వోల్ట్స్ అట. అప్పుడు ద స్టాపింగ్ పొటెన్షియల్ ఈజ్ నియర్లీ, స్టాపింగ్ పొటెన్షియల్ ఎంత ఉంటుంది, ఇది మనకి ఇచ్చినటువంటి క్వశ్చన్. సో దీంట్లో ఒక కాన్సెప్ట్ ఇన్వాల్వ్ అయ్యింది, జాగ్రత్త చూడండి. ఐన్స్టీన్స్ ఫోటో ఎలక్ట్రిక్ ఈక్వేషన్ ఉంది కదా, ఏంటది మనకి ఈక్వేషన్ E ఈజ్ ఈక్వల్స్ టు హాఫ్ mv స్క్వేర్ ప్లస్ W0. W0 అంటే వర్క్ ఫంక్షన్, హాఫ్ mv స్క్వేర్ అంటే మ్యాక్సిమం కైనెటిక్ ఎనర్జీ, అండ్ E అంటే ఎనర్జీ. సో దీని నుంచి ఏం రాస్తున్నానంటే హాఫ్ mv స్క్వేర్ ఈజ్ ఈక్వల్స్ టు E మైనస్ W0 రాస్తున్నాను. క్లియర్. కైనెటిక్ ఎనర్జీ ఈజ్ ఈక్వల్స్ టు E మైనస్ W0. ఇది ఒక ఈక్వేషన్. సో మనకి కైనెటిక్ ఎనర్జీ దేనికి ఈక్వల్ అవుతుందంటే దట్ షుడ్ బి ఈక్వల్స్ టు నథింగ్ బట్ అమౌంట్ ఆఫ్ వర్క్ డన్ టు రిమూవ్ ది ఎలక్ట్రాన్ EV0. ఇక్కడ E అంటే ఎలక్ట్రాన్, ఛార్జ్ V0 అంటే పొటెన్షియల్. సో ఈ రెండు ఈక్వల్ చేస్తాం. ఈ రెండు ఈక్వల్ చేసిన తర్వాత మనకి కావాల్సిన స్టాపింగ్ పొటెన్షియల్ వాల్యూ వచ్చేస్తుంది. సో ఇక్కడ E అంటే ఏంటి ఫార్ములా, E ఈజ్ ఈక్వల్స్ టు H. దీని ఎట్లా రాస్తామంటే HC/λ. ఇక్కడ ఈ ఫార్ములా ఎలా రాస్తామంటే 1240/λ ఇన్ నానోమీటర్స్. నానోమీటర్ తీసుకున్నప్పుడు ఈ ఫార్ములా యూజ్ చేస్తాం. మనకు ఒకవేళ ఆంగ్స్ట్రామ్స్ ఇస్తే, మనకు ఆంగ్స్ట్రామ్ ఇక్కడ ఇవ్వలేదు కానీ ఒకవేళ మీరు ఇస్తే గుర్తుపెట్టుకోండి ఫార్ములా E ఈజ్ ఈక్వల్స్ టు 12375/λ ఇన్ యాంగ్స్ట్రామ్స్. ఓకే, అది యాంగ్స్ట్రామ్స్ ఇచ్చినప్పుడు ఇది నానోమీటర్ ఇచ్చిన డైరెక్ట్ ఫార్ములా గుర్తుపెట్టుకోండి. మనకి మళ్ళీ లేకుంటే hc/λలో మళ్ళీ ప్లాంక్స్ కాన్స్టెంట్ సబ్స్టిట్యూట్ చేయాలి, వెలాసిటీ ఆఫ్ లైట్ సబ్స్టిట్యూట్ చేయాలి. సో అది మనకి చాలా టైం వేస్ట్ ప్రాసెస్. అందుకే డైరెక్ట్గా ఈ వాల్యూస్ గుర్తుపెట్టుకోండి. సో మనకి ఇచ్చిన నానోమీటర్స్ కాబట్టి ఈ ఫార్ములా వాడుతున్నాం. అప్పుడు E ఈజ్ ఈక్వల్స్ టు 1240/λ వాల్యూ ఎంత ఇచ్చాడు, ఎన్ని నానోమీటర్స్ ఇచ్చాడు, 400 ఇచ్చాడు. సో 0 క్యాన్సిల్. E ఈజ్ ఈక్వల్స్ టు 124/40. సో 4 1s are 4 3 31/10. సో 4 into 10 రాసుకోవచ్చు 40ని. ఓకే, సో కాబట్టి 4 10s are 40, 4 31s. ఓకే, అప్పుడు E ఈజ్ ఈక్వల్స్ ఏమవుతుంది 3.1 ఎలక్ట్రాన్ వోల్ట్స్. 3.1 ఎలక్ట్రాన్ వోల్ట్స్. సో ఈ ఫార్ములాని మనం ఎప్పుడు ఉపయోగిస్తామంటే ఎలక్ట్రాన్ వోల్ట్స్లో ఇచ్చినప్పుడు, అది కూడా సేమ్ ఎలక్ట్రాన్ వోల్ట్స్లో ఇచ్చినప్పుడు 12375/λ ఇన్ యాంగ్స్ట్రామ్స్. అది ఎప్పుడు వాడతాం, ఎలక్ట్రాన్ వోల్ట్స్లో ఎనర్జీని కావాలనుకున్నప్పుడు ఇలా యూజ్ చేస్తాము. ఓకే, సో కాబట్టి ఇక్కడ చూడండి మనకి కైనెటిక్ ఎనర్జీ ఈజ్ ఈక్వల్స్ టు ఎంత వచ్చింది, ఎనర్జీ 3.1 ఎలక్ట్రాన్ వోల్ట్స్ వచ్చింది, మైనస్ ఆల్రెడీ వర్క్ ఫంక్షన్ ఇచ్చాడు ఎంత 2.2 ఇచ్చాడు, 2.2. సో కాబట్టి 3122 ఎస్. K ఈజ్ ఈక్వల్స్ వాట్ 0.99 ఎలక్ట్రాన్ వోల్ట్స్. సో ఆబ్వియస్లీ Ke వాల్యూ ఎంత వచ్చింది 0.9 ఎలక్ట్రాన్ వోల్ట్స్ వచ్చింది. సో కాబట్టి ఇక్కడ ఏమనుకున్నాం మనం Ke ఎంత అనుకున్నాం, ఈక్వేషన్ నెంబర్ 2. ఫ్రమ్ ఈక్వేషన్ నెంబర్ 2 ఏం రాసుకోవచ్చు, ఫ్రమ్ ఈక్వేషన్ నెంబర్ 2 నుంచి 0.9 ఎలక్ట్రాన్ వోల్ట్స్ ఈజ్ ఈక్వల్స్ టు ఎంత వచ్చింది EV0. అక్కడ V0 అంటే స్టాపింగ్ పొటెన్షియల్. సో కాబట్టి ఇక్కడ E క్యాన్సిల్, దెన్ V0 ఈజ్ ఈక్వల్స్ వాట్ 0.9 వోల్ట్స్. 0.9 వోల్ట్స్. కాబట్టి మనకి ఇచ్చిన ఆప్షన్స్లో ఆప్షన్ ఏ ఈజ్ ద కరెక్ట్ వన్. మనకు ఒక క్వశ్చన్, ఇంట్రెస్టింగ్ క్వశ్చన్ ఇచ్చాడు, కాన్సెప్ట్ వైజ్ క్వశ్చన్. చూడడానికి చాలా ఈజీ అనిపిస్తుంది కానీ ఒకసారి ఆప్షన్ చూసిన తర్వాత మనకు కొద్దిగా కన్ఫ్యూజ్ అయ్యే అవకాశం ఉంటుంది. జాగ్రత్త చూడండి క్వశ్చన్. ద గ్రాఫ్ గివెన్ ఇన్ ఫిగర్ షోస్ ది వేరియేషన్ ఆఫ్ ఫోటో కరెంట్ and applied voltage for two different materials and two different intensities of the incident radiations. Then the curves which represents the same material are. ఇక్కడ ఏమన్నారంటే మనకు గ్రాఫ్ ఉందట, గ్రాఫ్లో ఎక్స్ యాక్సిస్ మీద పొటెన్షియల్ వోల్టేజ్ తీసుకున్నాం అండ్ వై యాక్సిస్ ఇంటెన్సిటీ తీసుకున్నప్పుడు ఇక్కడ రెండు కర్వ్స్ ఉన్నాయి. ఏంటవి,
2 different intensities of 2 different materials. సో ఏవైతే 2 మెటీరియల్స్ ఉన్నాయో ఆ 2 మెటీరియల్స్ యొక్క ఇంటెన్సిటీస్ డిఫరెంట్, ఓకే, అండ్ ఇన్సిడెంట్ రేడియేషన్స్ ఆల్సో డిఫరెంట్. అయితే దెన్ ద కర్వ్ విచ్ రిప్రజెంట్స్ ది సేమ్ మెటీరియల్, ఓకే. సో ఈ 1 2 ఇది ఒక ఇంటెన్సిటీ, 3 4 ఒక ఇంటెన్సిటీ అనుకుందాం, లేదా ఇంటెన్సిటీ గురించి పక్కన పెట్టేసి సింపుల్గా ఇక్కడ ఒకటే లాజిక్ ఉంది. ఏంటి లాజిక్ అంటే 2 మెటల్స్ ఉన్నాయి కదా, 2 మెటల్స్ అనేవి మనకి సేమ్ మెటల్ అని ఎప్పుడని చెప్తాము అంటే ఆబ్వియస్లీ వెన్ దే హ్యావ్ సేమ్ స్టాపింగ్ పొటెన్షియల్. ఇది ఇవన్నీ ఏంటి స్టాపింగ్ పొటెన్షియల్స్. సో ఇది V0 అన్నా ఈ V0 డాష్ అంటున్నా. సో ఏవైతే 2 మెటల్స్ ఉన్నాయో ఆ మెటల్స్ ఒకే మెటీరియల్తో తయారు చేస్తే ఖచ్చితంగా అవి ఒకే స్టాపింగ్ పొటెన్షియల్ కలిగి ఉంటాయి. అవి ఇంటెన్సిటీ డిఫరెంట్ అయినప్పుడు కూడా మనకి సేమ్ స్టాపింగ్ పొటెన్షియల్ కలిగి ఉంటాయి. ఇక్కడ చూడండి, ఇది ఫస్ట్ది, ఇది సెకండ్, ఓకే. ఫస్ట్ అండ్ సెకండ్ బోత్ ఆర్ హ్యావింగ్ సేమ్ పొటెన్షియల్, స్టాపింగ్ పొటెన్షియల్. అండ్ 3 and 4 ఆల్సో హ్యావింగ్ సేమ్ పొటెన్షియల్. అంటే 1 2 అనేవి 2 మెటల్స్ అనేవి ఒకే దాంతో తయారు చేయబడి ఉన్నాయి. అదేవిధంగా 3 4 కూడా ఒకే మెటీరియల్తో తయారు చేయబడి ఉన్నవి. సో మరి ఇక్కడ ఆప్షన్ చూద్దాం. ఇక్కడ ఫస్ట్ 1 and 3 అన్నాడు, 1 and 3. ఇక్కడ చూడండి 1 అనే కర్వ్ స్టాపింగ్ పొటెన్షియల్ V0 డాష్ అండ్ 3 అనేది ఏంటి ఇక్కడ V0, అండ్ బోత్ ఆర్ హ్యావింగ్ డిఫరెంట్ స్టాపింగ్ పొటెన్షియల్. ఎప్పుడైతే డిఫరెంట్ స్టాపింగ్ పొటెన్షియల్ ఉన్నాయో ఆబ్వియస్లీ దే ఆర్ నాట్ బిలాంగ్స్ టు సేమ్ మెటీరియల్. నెక్స్ట్ 1 and 4 సేమ్ థింగ్. ఇక్కడ చూడండి మళ్ళీ 1 V0 డాష్ అండ్ దిస్ ఈస్ ద 4 V0. Both are having different stopping potentials. That's why both are not made by the same material. Next 2 and 3 also same thing. 2 కి ఏముంది V0 డాష్ ఉంది, ఓకే. 3 కి ఏముంది V0 ఉంది. అండ్ లాస్ట్ ఫైనలీ 3 and 4 చూడండి, 3 స్టాపింగ్ పొటెన్షియల్ V0 అండ్ 4 ఆల్సో హ్యావింగ్ పొటెన్షియల్ V0. సో కాబట్టి మనకి ఇచ్చిన ఆప్షన్స్లో ఆప్షన్ 4 ఈజ్ ద రైట్ వన్, సారీ ఆప్షన్ D ఈజ్ ద రైట్ వన్.